హలో అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారనేది నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. సో ఈరోజు వీడియో వచ్చేసి డీప్లో గడ్డకట్టిన ఐస్ని సింపుల్గా ఎలా క్లీన్ చేయాలనేది నేను సింపుల్గా చెప్తానండి. సో ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. మీకు ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. సో ఇప్పుడు వచ్చేసి చూసారు కదండి, డీప్ డోర్ కూడా ఓపెన్ చేయడానికి కొంచెం కష్టంగా ఉంది. అంతలాగా ఐస్ ఫ్రీజ్ అయిపోయిందనమాట. సో అటు సైడ్ని బాగా బ్లాక్ అయిపోయింది, అందుకనే డోర్ కూడా ఫుల్గా ఓపెన్ అవ్వట్లేదు. ఇలా గడ్డకట్టిన ఐస్ని ఎలా రిమూవ్ చేయాలంటే, సైడ్న డీప్ పక్కనే మనకు ఒక నోటిఫికేషన్ ఉంటుందండి. ఏంటంటే అక్కడ ఒక చిన్న బటన్ ఇస్తారనమాట. దాన్ని లో చేసుకొని మనం లో మోడ్లో ఫిక్స్ చేసుకొని దాన్ని బటన్ పైన ప్రెస్ చేయాలంతే అండి. చూసారు కదా బటన్, అదిగోండి. ఫస్ట్ దాన్ని మొత్తం లోలోకి పెట్టేసుకోవాలన్నమాట. మనం లోలోకి పెట్టేసుకున్నాం కదా, తర్వాత జస్ట్ ప్రెస్ చేయాలి. ఆ బటన్ అనేది లోపలికి వెళ్ళిపోతుంది. ఆ బటన్ లోపలే ఉంటుందండి ఎప్పటి వరకు అంటే ఐస్ మొత్తం కరిగిపోయి మొత్తం నార్మల్గా అయ్యేంత వరకు అది లోపలికే ఉంటుందన్నమాట. ఎప్పుడైతే వన్స్ కరిగిపోతుందో అది ఆటోమేటిక్గా బయటకు వచ్చేస్తుంది. చూసారు కదా, ఐస్ అనేది మెల్లమెల్లగా కరగటం స్టార్ట్ అయింది. ఇది నేను ఒక 1 అవర్ తర్వాత చూసాను అనమాట. కొంచెం పైన గడ్డలన్నీ కిందకు పడి కరుగుతూ ఉంటుందన్నమాట. కానీ ఎప్పుడు ఒక మిస్టేక్ చేయకండి అండి. ఏంటంటే ఫ్రిడ్జ్లో ఉన్న ఐస్ కరగడానికి ఫ్రిడ్జ్ స్విచ్ మాత్రం ఎప్పుడు ఆఫ్ చేయకండి అండి. ఇలా ఫ్రిడ్జ్ అలా ఐస్ అనేది కరగడానికి పదే ఆఫ్ చేసినట్టయితే ఫ్రిడ్జ్ అనేది త్వరగా పాడైపోతుందంట. సో చూసారు కదండి, ఇదైతే ఫైనల్గా చూపిస్తున్నాను. ఫ్రిడ్జ్లో ఐస్ మొత్తం నీట్గా కరిగిపోయింది కదా, బటన్ కూడా ఆటోమేటిక్గా బయటకు వచ్చేసింది, అది కూడా చూపిస్తాను. చూసారు కదండి, ఇదైతే ఈరోజు వీడియో. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి. ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే వాళ్ళకి షేర్ చేయండి. కొత్త వారైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ని కూడా ఆల్ యాక్టివేట్ చేసుకోండి. అలాగే ఒకవేళ మీ ఫ్రిడ్జ్కి ఇలాంటి బటన్ ఆప్షన్ లేకపోతే ఏం చేయాలో తెలియకపోతే కామెంట్ చేయండి. అలాంటి ఫ్రిడ్జ్ కూడా నేను ఒక వీడియో షేర్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.